హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మనము వింటర్ స్పెషల్ రెసిపీస్ తోటి మీ ముందుకు వచ్చేసాను. చూస్తున్నారుగా, ఈరోజు వచ్చేసి మన స్టార్టింగ్ రెసిపీ మిరియాల రసం అండి. ఈ మిరియాల రసం ఎలా పెట్టుకోవాలో చూపించబోతున్నాను. ఇది మన కోల్డ్ కానీ కాఫ్ కానీ ఉన్నప్పుడు కానీ జ్వరం కానీ ఏదైనా ఉన్నప్పుడు చాలా రిలీఫ్ని ఇస్తుంది. అంతేకాదండి, వీక్లీ ట్వైస్ పెట్టుకున్నట్టయితే మన డైజెషన్ అనేది చాలా బాగా జరుగుతుంది. మన హెల్త్ ఎక్సలెంట్గా ఉంటుంది. ఓకేనండి, ఎలానో చూసేద్దామా. మరి ముందుగా మనము స్టవ్ వెలిగించుకొని సిమ్లో పెట్టుకొని 1 టేబుల్ స్పూన్ మిరియాలు, 1 టేబుల్ స్పూన్ జీలకర్రని ½ సెకండ్ వేయించుకుందాము. చాలండి, మరి అంతకంటే ఎక్కువగా వేయించొద్దు. కాస్త వేడైతే వాటిలో ఉన్న ఫ్లేవర్స్ చాలా బాగా బయటకు వస్తాయి కదా, అందుకనే ఒక ½ సెకండ్ కాస్త అవి హీట్ అయ్యే వరకు మాత్రమే వేయించుకోవాలి. వేయించుకున్నాం కదా, మిరియాలు జీలకర్ర వేగిపోయాయి. ఇప్పుడు ఇందులోకి ఒక 15 వరకు వెల్లుల్లి రెబ్బల్ని పొట్టుతో పాటు వేయించుకొని బాగా క్రష్ చేసుకోవాలి. ఇలానే క్రష్ చేసుకుంటే చాలా టేస్ట్ వస్తుందండి, మిక్సీలో పట్టుకోవద్దు. ఓకేనండి, బాగా క్రష్ చేసుకున్నాం కదా, ఒక చిన్న అల్లం ముక్కని యాడ్ చేసుకొని ఒక్కసారి దంచుకుందాం. ఓకే ఫ్రెండ్స్, మన మిరియాలకి కావాల్సిన మసాలా రెడీ అయిపోయింది కదా మిరియాల రసానికి. ఇప్పుడు స్టార్ట్ చేసుకుందాం. బాండీ పెట్టేసుకొని ఒక 2 టేబుల్ స్పూన్ ఆయిల్ యాడ్ చేసుకుందాం, సరిపోతుంది. ఆయిల్ హీట్ అయ్యాక ఒక ½ టేబుల్ స్పూన్ జీలకర్ర, ఎండుమిరపకాయలు ఒక 2 సరిపోతాయండి, ½ టేబుల్ స్పూన్ పసుపు. ఇలా ఫ్రై చేసుకున్న తర్వాత ఒక పెద్ద కప్పు టమాటోస్, అంటే ఒక 2 పెద్ద టమాటోలు వేసుకోవాలి. ఇప్పుడు టమాటోస్లోకి ½ టేబుల్ స్పూన్ సాల్ట్ యాడ్ చేసుకున్నాం. టమాటోలు మెత్తగా పేస్ట్ లాగా అయ్యే వరకు కుక్ చేసుకోవాలి. మీడియం ఫ్లేమ్లో పెట్టుకొని మనం కుక్ చేసుకోవచ్చు. ఓకేనండి, మన టమాటోలు పేస్ట్ అయిపోయాయి కదా. ఇప్పుడు ఒక పెద్ద సైజు నిమ్మకాయ అంత చింతపండుని పులుసుగా చేసుకోవాలి. నానబెట్టుకొని పులుసు చేసుకొని ఒక ½ లీటర్ వరకు వాటర్ వచ్చేటట్టు చూసుకోవాలి. ఇలా వాటర్ని యాడ్ చేసుకోవాలి. ఇప్పుడు ఈ వాటర్లో మనం ఏదైతే నూరి పెట్టుకున్నామో మిరియాలు, వెల్లుల్లి, జీలకర్ర, అల్లం, ఈ కచ్చాపిచ్చాగా నూరుకున్నాం కదా, దీన్ని యాడ్ చేసుకోవాలి. ఇలా యాడ్ చేసుకున్న తర్వాత ఒక 10 నిమిషాల వరకు మరగనించుకోవాలి. కుక్ అవుతుంది కదా రసము. ఇప్పుడు మనం ఇంగువ యాడ్ చేసుకుందాం. ½ టేబుల్ స్పూన్ వరకు ఇంగువ యాడ్ చేసుకోవచ్చు. చూడండి, మన పెప్పర్ రసం ఎంత బాగా కుక్ అవుతుందో. ఇందులో ఈ ఒక్కటి కూడా మసాలాలు మనం యాడ్ చేయలేదు. చక్కగా మిరియాలు, జీలకర్ర, వెల్లుల్లి, అల్లము ఇంత బాగా పెట్టుకున్నప్పుడు జలుబు ఎందుకుంటుందండి, ఖచ్చితంగా మాయమైపోతుంది. తప్పకుండా ఈ రెసిపీ మీరు ట్రై చేయాలి. ముఖ్యంగా ఈ వింటర్ సీజన్లో ఇలాంటి రెసిపీస్ చేసుకోవడం వల్ల హెల్త్ అనేది చాలా బాగుంటుంది. ఒక్కొక్క ఇంగ్రీడియంట్ని ఒక్కొక్క రకంగా తీసుకోవడం కన్నా ఇలా పెట్టుకొని తీసుకున్నట్టయితే తినేటప్పుడు ప్రాబ్లం ఉండదు, తిన్నాక ప్రాబ్లం ఉండదు కదండి. ఓకేనండి, ఇప్పుడు మనము ఈ రసంలోకి కొత్తిమీరని యాడ్ చేసుకోవాలి. ఒక కట్ట వరకు తీసుకోవచ్చు. ఇందులో మంచి ఔషధ గుణాలు ఉంటాయి. మనకు ముఖ్యంగా కోల్డ్కి చాలా బాగా యూజ్ అవుతుంది. కాకపోతే దీన్ని ఇలా వేర్లతో పాటు తీసుకుంటే చాలా మంచిదని విన్నాను, అందుకే నేను ఈ వేర్లు కూడా ఉంచేసాను. మీకు ఇష్టం లేకపోతే ఇవి తీసేసుకోవచ్చు. కరివేపాకు ఈ యొక్క 4-5 కాడలు తీసుకోవచ్చు. ఇలాంటివి ఈ లీఫీ కూడా మనం యాడ్ చేసుకోవడం వల్ల మన చారుకి టేస్ట్ అనేదే కాదండి, చాలా ఆరోగ్యవంతమైన పెప్పర్ రసం మనకి సొంతమవుతుంది. చూస్తున్నారుగా, ఇప్పుడు నేను ఈ వేర్లతో సహా సన్నగా తరిగి చారులో వేసుకుంటాను. మీకు ఇష్టం లేకపోతే ఓన్లీ లీవ్స్ వరకే వేసుకోండి, కానీ టేస్ట్లో మాత్రం కొంచెము చేంజ్ రాదు, ఇంకా హెల్త్కి మంచిది. ఓకేనండి, చూశారు కదా, మనం వేర్లతో పాటు సన్నగా తరిగి నీట్గా కడుక్కున్నాం కదా. ఇప్పుడు దీన్ని యాడ్ చేసుకుందాం. మరుగుతున్న పెప్పర్ రసంలో యాడ్ చేశాను. ఇప్పుడు కరివేపాకుని యాడ్ చేసుకుందాము. కాస్త గట్టిగా నలిపి యాడ్ చేసుకున్నట్టయితే దాంట్లో ఉండే
రసం అంతా మన చారులోకి పడుతుంది. ఇది కూడా హెల్త్కి చాలా మంచిది. ఇవన్నీ మనకి తెలిసినా కూడా ఒక్కోసారి ఐడియా రాక చేసుకోము. డైలీ నార్మల్ రెసిపీసే చేస్తూ ఉంటాం. కానీ ఈ వింటర్ సీజన్ చాలా డేంజరస్ కదండి, జలుబు దగ్గు అలాంటివి వస్తాయి కదా. అందుకే మనము ఖచ్చితంగా ఇలాంటి రెసిపీస్ని గుర్తు చేసుకుంటూ ఇంట్లో అప్పుడప్పుడు చేసుకున్నట్టయితే హెల్త్కి చాలా మంచిది. ఇలాంటి బోల్డ్ అన్ని రెసిపీస్ తోటి మేము ముందుకు వచ్చేసాను. ఈ రోజు మాత్రం నేను పెప్పర్ రసం. ఇక నుంచి మన ఛానల్లో అన్ని వింటర్కి సంబంధించిన రెసిపీస్ ఉంటాయి. ఇలా అన్నీ వేసుకున్నాక అట్లీస్ట్ 10-15 మినిట్స్ వరకు మరిగించుకున్నామంటే వీటిలో ఉండే రసము మసాలాలు అన్నీ బాగా రసంలో పట్టి చాలా ఘాటుగా మనం తీసుకుంటున్నప్పుడు గొంతుకి చాలా హాయిగా అనిపిస్తుంది. కోల్డ్ నుంచి కూడా 2 డేస్లో రిలీఫ్ పొందుతాం. వారంలో అదే పనిగా ఈ చారు పెట్టుకోకుండా వారంలో 2 సార్లు పెట్టుకుంటే సరిపోతుంది ఈ పెప్పర్ రసం అనేది. చూస్తున్నారుగా, స్మెల్ మాత్రం చాలా బాగా వస్తుంది. ఇంగువ కూడా మనం యాడ్ చేసుకున్నాం కదా, చూడ్డానికి కూడా కలర్ఫుల్గా ఉంది కదండి. ఓకేనండి, 10-15 నిమిషాలు మనం మరిగించుకున్న తర్వాత మన మిరియాల రసం అనేది ఇలా రెడీ అయిపోయింది. చూస్తున్నారుగా, ఎంత వేడివేడిగా ఘాటుగా చాలా టేస్టీగా రెడీ అయింది కదా. ఇది మనం కోల్డ్ ఉన్నప్పుడు కాఫ్ ఉన్నప్పుడు తీసుకుంటుంటే ఎంతో హ్యాపీగా ఉంటుంది మన థ్రోట్కి. అంతే కాదండి, ఇంత హెల్దీ ఫుడ్ మనం తీసుకుంటే మనకేం కాదు అన్న నమ్మకం కూడా మనకి పెరుగుతుంది. ఓకేనండి, మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.